에어컨은 겨울에는 고장이 안 나는데 여름에 왜 이렇게 고장이 나는 거야? 겨울에 안 트니까 그런 거 아니야? 조용히 안 하냐? 아 그리고 에어컨 좀 빵빵 좀 틀어봐! 아 기다려봐. 시원하죠? 야 시원한데 진짜 올 것이지? 바람 와요 바람? 지금 뭐하냐? 저희 때 에어컨 고장 나는데? 야! 그렇다고 에어컨 대신 냉장고를 열어? 무슨 전기세 내줄 것도 아니면서 한여름에 뭐 사람 죽을 일 있어요? 이 새끼는 생각의 알고리즘이 어디 커진 거야?